고장난 물건 버리지 마세요. 직접 수리하는 초간단 방법. 첫 번째, 헐거운 나사 쉽게 고정하는 법. 이쑤시개를 끼워 넣고 나사를 조이면 단단하게 고정됩니다. 두 번째, 리모컨 버튼이 안 눌릴 때 해결 방법. 건전지를 뺐다가 접점을 알루미늄 포일로 닦아보세요. 세 번째, 헤드폰 단선됐을 때 해결 방법. 전선이 끊어진 부분을 전기 테이프로 감으면 다시 사용할 수 있어요. 네 번째, 가위가 무뎌졌을 때 날카롭게 만드는 법. 알루미늄 포일을 여러 번 잘라주면 날이 살아납니다. 다섯 번째, 화장실 변기 물이 안 내려갈 때 베이킹소다와 식초를 부어주면 자연스럽게 뚫립니다. 이제는 고장 나도 직접 해결해보세요. 도움이 됐다면 구독과 좋아요 눌러주세요.